請問這附近是不是有個天后宮呢？ 請問這就近係毋係有座天后宮咩？請問這就近係毋係有座天后宮咩？ 嗯，就在附近，是當地民眾的信仰中心。 在這就近，係這位个信仰中心。在這就近，係這位个信仰中心。 從這裡要怎麼過去呢？我想去請求神明保佑。 對這位愛仰般過去呢？𠊎想愛去求神明保佑。對這位愛仰般過去呢？𠊎想愛去求神明保佑。 哦，以我們分局為中心點，順著這條楊繼路走400公尺。 摎𠊎兜分局做中心點，順等這條楊繼路行，加400公尺。摎𠊎兜分局做中心點，順等這條楊繼路行，加400公尺。 接著右轉廣濟路，再往前走50公尺，到廣濟路跟光明路的交叉路口，右手邊啊，就是天后宮。 續等正手析轉廣濟路，再過向前行50公尺，到廣濟路摎光明路个交叉路口，正手片就係天后宮。續等正手析轉廣濟路，再過向前行50公尺，到廣濟路摎光明路个交叉路口，正手片就係天后宮。 請問這座廟宇有多少年的歷史呢？ 請問這座廟有幾多年个歷史呢？請問這座廟有幾多年个歷史呢？ 啊，這是內埔歷史最悠久的古蹟了，歷史超過200年哦。 這係內埔歷史最長久个古蹟，超過200年歷史咧。這係內埔歷史最長久个古蹟，超過200年歷史咧。 我等不及要去媽祖廟了。 𠊎等毋掣愛去媽祖廟咧。𠊎等毋掣愛去媽祖廟咧。 俗話說，媽祖婆蔭外鄉。 人人都講媽祖婆蔭外鄉，人人都講媽祖婆蔭外鄉。 你從外地來，相信媽祖會保佑你旅途平安的。 你從外地來，相信媽祖婆會保佑你一路平安个。你從外地來，相信媽祖婆會保佑你一路平安个。 謝謝你的熱心幫忙，我可以跟你用手機自拍嗎？ 承蒙你熱心摎𠊎幫忙，𠊎做得用手機摎你共下翕張相無？承蒙你熱心摎𠊎幫忙，𠊎做得用手機摎你共下翕張相無？ 哦，沒問題啊。 好了， 請路上小心哦。 謝謝哦。 無問題。 好咧。 路項愛細義哦。 承蒙。 無問題。 好咧。 路項愛細義哦。 承蒙。